हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे, हरे कृष्णा कृष्ण कृष्ण हरे राम राम हरे हरे, हरे कृष्णा कृष्ण कृष्ण हरे राम राम हरे हरे. హరే కృష్ణ అండి. అందరికీ 18 రోజులలో భగవద్గీతను అవగాహనం చేసుకోవడం అనేటువంటి ఈ కార్యక్రమానికి మీ అందరికీ కూడా ఇస్కాన్ మంగళూరు వారి తరపు నుంచి స్వాగతం తెలియజేస్తున్నామండి. సో 18 రోజులలో భగవద్గీత అంటే ఈ 18 రోజుల్లో రోజుకొక అధ్యాయం చొప్పున మీకు అవగాహన అయ్యే విధంగా భగవద్గీతను పరిచయం చేయడం జరుగుతుంది. సో ఈ 18 రోజుల్లో 18 అధ్యాయాలు మనము చూడడం జరుగుతుందండి. మొదటి రోజుగా ఈరోజు భగవద్గీత పరిచయము, అలాగే భగవద్గీతలోని మొదటి అధ్యాయాన్ని మనము చూడబోతున్నాము. హరే కృష్ణ. హరే కృష్ణ అండి. సో ఇక్కడ కనిపిస్తున్నటువంటి దేవతామూర్తులు మనకి ప్రోగ్రాం ఏర్పాటు చేసినటువంటి ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం, కోకోనట్ గార్డెన్ రోడ్, టోల్ గేట్, కద్రి, మంగళూరు, కర్ణాటక. సో ఈ 18 రోజులలో భగవద్గీతని అందరికీ కూడా అందిస్తున్నటువంటి ఈ ఆలయం, ఇక్కడ నుంచి మనకి ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం నుండి ఈ ప్రోగ్రాం మనకి అందించబడుతుంది. ఈ ఆలయం యొక్క అధ్యక్షులు అక్కడ నామనిష్టదాస ప్రభు గత సంవత్సరం జూన్ నుండి ఈ జూమ్లో అంటే ఆన్లైన్ ద్వారా ఆధ్యాత్మిక విషయాలు అందరికీ కూడా ఇంట్లో ఉండే ఈ ఆధ్యాత్మిక విషయాలను తెలుసుకోవాలనేటువంటి ఉద్దేశంతో అందరికీ కూడా భగవద్గీత, భాగవతం వంటి అంశాలన్నీ కూడా అందరికీ అందాలనేటువంటి ఉద్దేశంతో వారు అందరికీ అందే విధంగా ఈ ఆన్లైన్ ప్రోగ్రామ్స్ ఏర్పాటు చేయడం జరిగింది. దాదాపుగా గత సంవత్సరన్నర కాలం నుండి నిర్విరామంగా ఈ కార్యక్రమాలని అందజేస్తున్నటువంటి ఆలయం ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం, మంగళూరు, కర్ణాటక. సో ఇక్కడ సరిగా మనం ఇస్కాన్ అంటే ఇంటర్నేషనల్ సొసైటీ ఫర్ కృష్ణ కాన్షియస్నెస్, అంటే అంతర్జాతీయ కృష్ణ చైతన్య సంఘము అని పిలవడం జరుగుతుంది. ఈ అంతర్జాతీయ కృష్ణ చైతన్య సంఘం, సో దీని ద్వారా మనకి ఈ ఆధ్యాత్మిక విషయాలని అందించడం జరుగుతూ ఉంటుంది. సో ఈ ఇస్కాన్ సంస్థని ప్రారంభించినటువంటి వ్యవస్థాపక ఆచార్యులు శ్రీల ప్రభుపాదుల వారు, పరమ పూజ్య శ్రీ ఏసీ భక్తి వేదాంత స్వామి ప్రభుపాదుల వారు. వీరు ఈ అంతర్జాతీయ కృష్ణ చైతన్య సంఘము దీన్ని 1966 జూలైలో వీరు స్థాపించడం జరిగింది. సో వారి యొక్క బోధనల ఆధారంగానే ఈ 18 రోజులలో భగవద్గీత అనేటువంటి కార్యక్రమము ఏర్పాటు చేయడం జరిగింది. సో ఇక్కడ శ్రీమద్ ఏసీ భక్తి వేదాంత స్వామి ప్రభుపాదుల వారు కలకత్తా నగరంలో క్రీస్తు 1896 సంవత్సరంలో వారు జన్మించడం జరిగింది. వారి యొక్క గురువు గారైనటువంటి భక్తి సిద్ధాంత సరస్వతి గోస్వామి వారిని కలకత్తాలో 1922 సంవత్సరంలో వారు మొదటిసారిగా కలిశారు. అప్పటికి కూడా ఈ సరస్వతి గోస్వామి వారు అనేకమైనటువంటి 60 అంటే చాలా సంస్థలను వారు స్థాపించారు. అంటే 64 గౌడీయ మఠాలని వారు అంతకు ముందే నెలకొల్పి ఉన్నారు. అటువంటి వారిని శ్రీల ప్రభుపాదుల వారు మొదటిసారిగా 1922 సంవత్సరంలో కలవడం జరిగింది. ఆ తర్వాత వారు మొదటి పరిచయంలోనే భక్తి సిద్ధాంత సరస్వతి గోస్వామి వారు శ్రీల ప్రభుపాదుల వారికి ఈ భగవద్గీత, భాగవతం అంటే ఆధ్యాత్మిక విషయాలని ప్రచారం చేయమని వారికి కోరడం జరిగింది. ముఖ్యంగా ఇంగ్లీష్ పాశ్చాత్య దేశాలలో ఈ భగవద్గీత అంశాలు, భాగవతము, ఆధ్యాత్మికమైనటువంటి విషయాలని ప్రచారం చేయవలసిందిగా కోరడం జరిగింది. ఆ
తర్వాత శ్రీల ప్రభుపాదుల వారు చిన్ననాటి నుండే భక్తి పరంగా చాలా యాక్టివ్‌గా ఉండేవారు. వారు చిన్నప్పుడే వారి యొక్క తండ్రి సహకారంతో తన యొక్క మిత్రులందరినీ పోగు చేసుకొని, ఆ జగన్నాథ రథయాత్రను వారు జరిపేటువంటి వారు అని చెప్తారు. అలాగే వారి ఆధ్యాత్మిక గురువు గారైనటువంటి భక్తి సిద్ధాంత సరస్వతి గోస్వామి వారు, అలాగే వారు ఈ ఆధ్యాత్మిక విషయాలలో ప్రచారం చేస్తూ ఉన్నప్పుడు, అలాగే వారు ఈ ఇస్కాన్ సంస్థని ప్రారంభించి ప్రపంచవ్యాప్తంగా ఈ ఇస్కాన్ సంస్థని వారు వ్యాపింపచేసి ప్రపంచం మొత్తం కూడా మన యొక్క ఆధ్యాత్మికమైనటువంటి విషయాలని వారు ప్రచారం చేయడం జరిగింది. ఈ ఆధ్యాత్మిక విషయాలని ప్రచారం చేయడానికి వారు బ్యాక్ టు గాడ్ హెడ్ అనేటువంటి ఒక ఈ ప్రచార కార్యక్రమ సంస్థని పబ్లిషింగ్ హౌస్‌ని కూడా వారు స్టార్ట్ చేయడం జరిగింది. తద్వారా ఈ ఆధ్యాత్మిక విషయాలని ప్రచారం చేస్తూ వారు అనేకమైనటువంటి పుస్తకాలు రచించి భాగవతము, భగవద్గీత ఇంకా అనేకమైనటువంటి ఈ ఆధ్యాత్మికమైనటువంటి విషయాలని వారు అనువదించి ప్రపంచవ్యాప్తంగా వారి యొక్క రచనలను ప్రచారం చేయడం జరిగింది. దాన్ని వారి యొక్క ప్రచారాలు ఈ ప్రచురణలన్నింటినీ కూడా ప్రచారం చేయడానికి భక్తి వేదాంత ట్రస్ట్ ద్వారా ఆ పుస్తకాలన్నింటినీ కూడా ఇప్పుడు ప్రచారం చేస్తున్నారు. ఆ విధంగా వారు ఈ ఇస్కాన్ సంస్థని ప్రారంభించి చాలా కొద్ది సమయంలోనే ప్రపంచవ్యాప్తంగా ఈ కృష్ణ తత్వాన్ని, భగవద్గీత, భాగవతము అనే అంశాలని వారు ప్రచారం చేయడం జరిగింది. చాలా తక్కువ కాలంలోనే వారు ఈ ఈ ఉపన్యాసాలు ఇవన్నీ కూడా ప్రపంచవ్యాప్తంగా చేస్తూ తక్కువ సమయంలోనే వారు వాస్తవానికి ఈ సంస్థని స్థాపించినటువంటి సమయంలో వారి వయసు దాదాపుగా 69, 70 సంవత్సరాల వయసులో వారు అమెరికా ప్రయాణం చేసి అక్కడ సంస్థను ప్రారంభించి తద్వారా చాలా తక్కువ కాలంలోనే ఈ ఆధ్యాత్మిక విషయాలను ప్రచారం చేశారు. వారు ఈ ప్రపంచ వ్యాప్తంగా కూడా 14 సార్లు ఉపన్యాసాలు చేస్తూ అన్ని ఖండాలలో కూడా 6 ఖండాల్లో ముఖ్యంగా పర్యటించి మొత్తం నిరంతరం కూడా మరి ఈ ఆధ్యాత్మిక విషయాలని ప్రచారం చేసినటువంటి వారు. ఇక మనము ఈ భగవద్గీత యొక్క పరిచయం చూసుకున్నట్లయితే ఈ భగవద్గీత వ్యాసుడు రచించినటువంటి మహాభారత ఇతిహాసంలోని 6వదైనటువంటి భీష్మ పర్వంలో 25వ అధ్యాయం నుండి 42వ అధ్యాయం వరకు 18 అధ్యాయాలుగా ఈ భగవద్గీత పొందుపరచబడినటువంటి ఉంది. సో ఇక ఈ మహాభారత కథను వ్యాస మహర్షి యొక్క శిష్యుడైనటువంటి వైశంపాయన ముని జనమేజయ మహారాజుకి, అంటే ఈ జనమేజయుడు పరీక్షిత్తు యొక్క కుమారుడు, అంటే అభిమన్యుడికి మనుమడు, అర్జునుడికేమో మునిమనవుడు. సో ఆయనకి వారి ఈ వ్యాస మహర్షి శిష్యుడైనటువంటి వైశంపాయన ముని మహాభారత కథను వినిపించారు అని చెప్తారు. ఆ మహాభారతంలోని ఒక భాగమే భగవద్గీత. భగవద్గీత 18 అధ్యాయాలుగా ఉంటుంది. మొత్తం 700 శ్లోకాలు ఈ భగవద్గీతలో ఉన్నాయండి. సో భగవద్గీతని గీతోపనిషత్తుగా కూడా ప్రసిద్ధి చెందినటువంటిది ఇది. సో ఇక ఈ భగవద్గీత ఉపనిషత్తుల యొక్క సారం ఇది. సో ఈ ఉపనిషత్తుల సారమైనటువంటి భగవద్గీత కర్మయోగము, భక్తి యోగము, జ్ఞాన యోగము అనేటువంటి 3 భాగాలుగా 3 యోగ భాగాలుగా అది విభజించబడి బోధిస్తూ ఉంది అండి. సో సాక్షాత్తు ఆ దేవదేవుడైనటువంటి కృష్ణ భగవానుల వారు బోధించినటువంటి బోధనలే ఈ భగవద్గీత. ఇక ఈ భగవద్గీత యొక్క ఆవిర్భావము గురించి ఒకసారి మనము చూసినట్లయితే ఇది మహాభారత యుద్ధ ప్రారంభంలో అర్జునుని కోరికపై శ్రీకృష్ణుడు రణభూమి మధ్యకు రథాన్ని తీసుకొస్తాడు. అక్కడ ఆ అర్జునుడు అందరినీ కూడా పరీక్షించి చూడగా అక్కడ ఉన్నవారు తన బంధువులు, గురువులు, స్నేహితులు కనిపిస్తూ ఉంటుంటారు. సో దీనికి ముందుగా ఒకసారి మనము ఈ పాండవులు, కౌరవులు అనేటువంటి అంశాన్ని చూసినట్లయితే ఈ భూమండలాన్ని పరిపాలించినటువంటి భరత రాజు వారి యొక్క
వంశానికి చెందినటువంటి వారే ఈ కురు వంశస్థులు. తర్వాత వచ్చేటువంటి క్రమంలో వచ్చినటువంటి ఆయన కురు మహారాజు. వారి యొక్క వంశంలో వచ్చినటువంటి వారే కురు వంశస్థులుగా పిలువబడేటువంటి వారు. వారే కౌరవులు మరియు పాండవులు. సో ఈ కౌరవులు ధృతరాష్ట్రుని యొక్క 100 కుమారులని కౌరవులు అని, పాండురాజు యొక్క 5 కుమారులను పాండవులు అని పిలుస్తారు. వీరు ఈ ధృతరాష్ట్రుడు మరియు పాండురాజు ఇద్దరు కూడా అన్నదమ్ములు. కాకపోతే ధృతరాష్ట్రుడు పుట్టుగుడ్డువాడు కావడం చేత అతనికి రాజ్యభారము అప్పచెప్పకుండా చిన్నవాడైనటువంటి పాండురాజుకి రాజ్యభారము అప్పచెప్పడం జరుగుతుంది. శాస్త్రోక్తంగా అతనికి రాజ్యానికి రాజుగా చేయడం జరుగుతుంది. కానీ యుక్త వయసులోనే అతడు మరణించడం ద్వారా ఆ పాండురాజు యొక్క 5 ధృతరాష్ట్రుడి యొక్క 100 మంది కూడా ఒకే దగ్గర పెరగడం జరుగుతుంది. అంటే ధృతరాష్ట్రుని యొక్క సంరక్షణలో భీష్ముడు వారి యొక్క పెద్దవాడైనటువంటి భీష్మ పితామహుడు, విదురుడు వంటి వారి యొక్క సంరక్షణలో వారు ఒకే ఇంట్లో పెరుగుతూ ఉంటుంటారు. అలా పెరుగుతున్నటువంటి సమయంలో ఆ ధృతరాష్ట్రుని యొక్క 100 కుమారులలో పెద్దవాడైనటువంటి ఆ దుర్యోధనుడు అసురి స్వభావాల ద్వారా ఎప్పుడు కూడా పాండవుల పైన కోపాన్ని ప్రదర్శిస్తూ ఉంటూ ఉంటాడు. సో ఆ విధంగా అనేకమైనటువంటి ఇబ్బందులు కూడా వారిని పెడుతూ ఉండడం జరుగుతుంది. అయినప్పటికీ వారు అలా సహించి ఆ భీష్మ పితామహుడు, అలాగే గురువులు అయినటువంటి ద్రోణాచార్యులు వంటి వారితో అందరూ కూడా శిక్షణ పొంది పెద్దవారు అవుతూ ఉంటారు. అయితే చివరికి అందరికీ తెలిసినటువంటి అంశంగా జూదానికి పిలిచి వారిని అరణ్యవాసము, అజ్ఞాతవాసం చేయడం జరుగుతుంది. ఆ అరణ్యవాసము, అజ్ఞాతవాసము అయిన తర్వాత కూడా పాండవులు తిరిగి వచ్చి ఆ ధర్మరాజుడు, భీముడు, అర్జునుడు, నకుల, సహదేవులైనటువంటి 5 పాండవులుగా పిలువబడేటువంటి వీరు ఆ దుర్యోధనుడు, ధృతరాష్ట్రుడు వాళ్ళ దగ్గరికి వెళ్ళి వారికి రాజ్యం వారికి ఇవ్వమని అడుగుతారు. చివరికి అర్ధ భాగం ఇవ్వమంటే అర్ధ ఇవ్వనంటారు. సరే రాజులుగా రాజ్య పరిపాలన బాధ్యత కాబట్టి మనిషికి ఒక ఊరు చొప్పున 5 ఊళ్ళన్నా వారికి ఇవ్వమంటే అది కూడా ఇవ్వనంటాడు. ఆ పరిస్థితులలో కృష్ణ భగవానుల వారు కూడా రాయబారిగా వెళ్ళడం జరుగుతుంది. అయినా అది కుదరకపోవడం ద్వారా వారి మధ్య, అన్నదమ్ముల మధ్య యుద్ధము అనివార్యమైంది. ఆ పరిస్థితులలో ఆ యుద్ధ ప్రారంభ సమయంలో అర్జునుడు అడుగుతాడు, నేను ఎవరెవరితో యుద్ధం చేయవలసి ఉందో ఒకసారి చూడడానికి నాకు అవకాశం కలుగుతుంది. అలాగే ఇక్కడ కృష్ణ భగవానుల వారు అక్కడ ఈ మొత్తము యుద్ధం ప్రారంభమయ్యేటువంటి సమయంలో భూమండలంపై ఉన్నటువంటి రాజులందరూ కూడా ఇరు పక్షాలలో చేరడం జరుగుతుంది. కొంతమంది ఏమో కౌరవుల పక్షంలో, మరికొంతమంది పాండవుల పక్షంలో, ఎవరికి ఎటు ఇష్టం ఉంటే అటు చేరడం జరిగింది. ఇక్కడ కృష్ణ భగవానుల వారు ఒకవైపుగాను సలహాదారుడు, యుద్ధం చేయను అని చెప్తాడు, సలహాదారుడుగా ఉంటాడు. పాండవులు కోరుకుంటాడు. కృష్ణ భగవానుల వారి యొక్క సైన్యం అంతా కూడా ఆ దుర్యోధనుడు తీసుకుంటాడు. సో ఆ విధంగా ఉన్నటువంటి సమయంలో అర్జునుడికి రథసారథిగా కృష్ణ భగవానుల వారు ఉండడం జరుగుతుంది. అప్పుడు అర్జునుడు కృష్ణుణ్ణి, రథసారథిగా ఉన్నటువంటి కృష్ణుణ్ణి అడుగుతాడు, ఆ రణభూమి మధ్య నా రథాన్ని, ఇరు సైన్యాల మధ్య నా రథాన్ని ఉంచు, అప్పుడు నేను ఎవరెవరితో యుద్ధం చేయడానికి అవకాశం ఉందో వారందరినీ ఒకసారి చూస్తాను అని చెప్తే కృష్ణ భగవానుల వారు రథాన్ని తీసుకెళ్లి అక్కడ ఉంచడం జరుగుతుంది. ఆ సమయంలో వారందరిని చూసి ఇక అప్పుడు అర్జునుడు అంటాడు, రాజ్యం కోసం వారందరినీ చంపుకోవడం అంతా కూడా నిష్ప్రయోజనం అనిపించి ఏం చేయాలో పాలుపోక నా కర్తవ్యం ఏమిటి అని అడుగుతాడు. అలా అర్జునునికి మరియు శ్రీకృష్ణ భగవానుల వారికి మధ్య జరిగినటువంటి సంవాదమే ఈ భగవద్గీతగా చెప్పబడుతుంది. ఇక ఈ భగవద్గీతను ధృతరాష్ట్రుడు మరియు అతని యొక్క కార్యదర్శి మరియు రథసారథి అయినటువంటి ఆ సంజయుడు, వారిద్దరి మధ్య జరిగినటువంటి సంభాషణగా భగవద్గీత మొదలవుతుంది. సో ఇంతకుముందు చెప్పుకున్నట్లుగా భగవద్గీతలో మొత్తం 18 అధ్యాయాలు. ఒక్కొక్క అధ్యాయాన్ని ఒక యోగము అని పిలుస్తాం. యోగము అంటే దగ్గరగా చేర్చేటువంటి, అంటే ఇక్కడ ఈ కర్మ, భక్తి, జ్ఞాన మార్గాల ద్వారా భగవంతుణ్ణి చేరుకునేటువంటి, ముక్తి పొందేటువంటి మార్గాన్ని తెలియజేసేటువంటిదే ఈ భగవద్గీత. సో దీన్ని, ఈ భగవద్గీతలో ఉన్నటువంటి మొత్తం 18 అధ్యాయాలని 3 భాగాలుగా చెప్పడం జరుగుతుంది. మొదటి భాగము కర్మయోగము అంటారు. మొదటి 6 అధ్యాయాలు
1 నుండి 6 వరకు ఉండేటువంటి అర్జున విషాద యోగము, సాంఖ్య యోగము, కర్మయోగము, జ్ఞాన యోగము, కర్మ సన్యాస యోగము, ఆత్మ సంయమ యోగము అనేటువంటి 6 కూడా కర్మయోగాలుగా చెప్పబడతాయి. ఆ తర్వాత 7 నుండి 12 వరకు ఉండేటువంటి జ్ఞాన విజ్ఞాన యోగము, అక్షర పరబ్రహ్మ యోగము, రాజవిద్య, రాజగుహ్య యోగము, విభూతి యోగము, విశ్వరూప సందర్శన యోగము, భక్తి యోగము అనేవి ఇవన్నీ కూడా రెండవ భాగంగా భక్తి యోగాలుగా చెప్పబడతాయి. భక్తి షట్కాలుగా చెప్పబడుతున్నవి. ఇక చివరి భాగం మూడవ భాగము జ్ఞాన యోగం. 13వ అధ్యాయం నుండి 18వ అధ్యాయం వరకు ఉండేటువంటి 6 అధ్యాయాలని జ్ఞాన షట్కములు అని పిలుస్తారు. అవే క్షేత్రజ్ఞ విభాగ యోగము, గుణత్రయ విభాగ యోగము, పురుషోత్తమ ప్రాప్తి యోగము, దైవాసుర సంపద్ విభాగ యోగము, శ్రద్ధాత్రయ విభాగ యోగము, మోక్ష సన్యాస యోగం. సో ఈ భగవద్గీతలో మొత్తం 700 శ్లోకాల్లో అంటే శ్రీ కృష్ణ ద్వైపాయనులు అయినటువంటి వ్యాసుడు రాసినటువంటి దాంట్లో ఉండేటువంటి మొత్తము 700 శ్లోకాలుగా భగవద్గీత చెప్పబడుతుంది. ఆ 700 శ్లోకాలలో మొదటి విచారణగా ఆ ధృతరాష్ట్రుడు ఒక శ్లోకాన్ని చెప్పడం జరుగుతుంది. మిగిలినవి అతని యొక్క కార్యదర్శి అయినటువంటి సంజయుడు ఆ కృష్ణ భగవానుల వారికి అర్జునుడికి మధ్య జరిగేటువంటి సంవాదాన్ని ధృతరాష్ట్రుడితో చెప్పేవి 41 శ్లోకాలు ఉంటాయి. ఇక అర్జునుడు తనకు కలిగినటువంటి సందేహాలను, తనకు కావలసినటువంటి విషయాలను కృష్ణ భగవానుల వారిని అడిగేవి 84 శ్లోకాలు. ఆ కృష్ణుడు బోధించినటువంటి బోధనలు 574 శ్లోకాలుగా చెప్పబడుతుంది. ఇక ఈ భగవద్గీత అధ్యయన గ్రంథం దీని యొక్క ప్రాముఖ్యత వీటి గురించి చూసినట్లయితే ఒకసారి భగవద్గీత నిజానికి భగవంతుని యొక్క గీతం. ఆ సాక్షాత్తు భగవంతుడు బోధించినటువంటి బోధనలు ఇవి. కనుక ఆ భగవద్వాణి దీనిని వింటేనే పలికితేనే మనిషి పవిత్రుడవుతారు అని చెప్తారు. సో ఎందుకంటే సాక్షాత్తు ఈ ఆ పరమాత్ముడు బోధించినటువంటి బోధనలు అవి సాధారణమైనటువంటి కవులు లేకపోతే వేరే వాళ్ళు చెప్పినటువంటివి కాదు. సాక్షాత్తు ఆ దేవదేవుడు చెప్పినటువంటి. సో ఇక ఈ భగవద్గీతను పూర్తిగా అనుసరించినట్లయితే జీవితంలో విజయ శిఖరాలను చేరుకోవచ్చు అని చెప్తారు మనం అన్ని కూడా. సో కాబట్టి అలా పూర్తిగా ఎవరైతే భగవద్గీతను అవగాహన చేసుకుని ఆచరిస్తూ ఉంటారో అటువంటి భాగ్యవంతుడు సర్వదా విజయుడై ఉంటారు అని చెప్తూ ఉంటుంటారు. భగవద్గీత నుండి మార్గదర్శకత్వం పొందిన వారిలో ఎందరో యోగులు, తాత్వికులు ఉన్నారు అని చెప్తారు. మనకి తెలిసినటువంటి ఇప్పుడు స్వాతంత్ర సమరయోధులలో స్వాతంత్రం మనకి సాధించి పెట్టడానికి ఉపయోగపడినటువంటి మహాత్మా గాంధీ అటువంటి వారు, అలాగే కర్మయోగుల్లో వివేకానందుడు వంటి వారు అనేక మందికి ఈ భగవద్గీత మార్గదర్శకంగా ఉంది. మార్గదర్శకత్వాన్ని దాని ద్వారా పొందినటువంటి వారు అనేకులు ఉన్నారు. సో మనము ఎక్కువగా చెప్తున్నటువంటి వివేకానందుడు వంటి వారు, అలాగే మహాత్మా గాంధీ, అనేక మంది సైంటిస్టులు, ఐన్స్టీన్ లాంటి వంటి వారు కూడా ఈ భగవద్గీత నుండి వారు కొన్ని విషయాలను పొందినట్లుగా చెప్పడం జరుగుతుంది. ఇక ఇస్కాన్ ద్వారా ఈ భగవద్గీత ప్రపంచవ్యాప్తంగా ప్రచారం చేయబడుతూ ఉన్నది. శ్రీల ప్రభుపాదుల వారు ప్రారంభించినటువంటి ఇస్కాన్ సంస్థ నుండి ఇది చాలా అతి తక్కువ కాలంలోనే దీన్ని కొన్ని కోట్ల మందిని కృష్ణ భక్తులుగా మార్చినటువంటి ఘనత ఈ ఇస్కాన్ సంస్థకి దక్కుతుంది. సో ఇక ఇస్కాన్ ఈ భగవద్గీత యొక్క విశిష్టత గురించి చూసినట్లయితే చెప్తూ ఉంటుంటారు. సర్వోపనిషదో గావో దోగ్ధ గోపాలనందన పార్థో వత్స సుధీర్భోక్త దుగ్ధం గీతామృతం మహత్. సర్వ ఉపనిషత్తుల సారమైనట్టి ఈ భగవద్గీత గోవు కాగా గోపాలునిగా ప్రసిద్ధి చెందిన శ్రీకృష్ణ భగవానుడే ఆ గోవు నుండి అమృతము అను పాలును పితికేవాడు. అర్జునుడు దూడ కాగా పండితులు మరియు శుద్ధ భక్తులు అంతా ఆ గీతామృతమును పానం చేయువారు. అంటే ఇక్కడ చెప్తున్నారు సర్వ ఉపనిషత్తుల సారమైనటువంటి ఆ భగవద్గీత గోవుగా ఉంటే ఆ గోవుని తన ఆధీనంలో గోపాలకుడుగా ఉండేటువంటి వాడు కృష్ణ భగవానుల వారు. మరి ఆ గోవు నుండి అమృతము అనేటువంటి క్షీరము రావాలి అంటే దూడ కావాలి. సో ఇక్కడ దూడగా మనం భావించవలసినటువంటి అర్జునుడు. ఇక ఆ వచ్చినటువంటి ఆ అమృతమును పానం చేసేటువంటి వారు
ఎవరు అంటే పండితులు మరియు శుద్ధ భక్తులు ఆ భగవద్గీతను అవగాహనం చేసుకునేవారు అని చెప్తూ ఉంటారు. ఇంకా చెప్తున్నారు భగవద్గీత యొక్క విశిష్టత గురించి చెప్పినట్లయితే, ఏకం శాస్త్రం దేవకీ పుత్రం ఏకో దేవో దేవకీ పుత్ర ఏవ ఏకో మంత్రస్తస్య నామాని యాని కర్మాప్యేకం తస్య దేవస్య సేవ. సో ఇక్కడ ఒకే ఒక్క పవిత్ర గ్రంథము అవసరము. అది శ్రీకృష్ణ భగవానునిచే స్వయంగా ఉపదేశితమైనటువంటి భగవద్గీత. ఒకే ఒక్క ఆరాధించే ప్రభువు శ్రీకృష్ణ భగవానుల వారు. ఒకే ఒక్క మంత్రము ఆయన యొక్క పవిత్ర నామాలు. ఒకే ఒక్క సేవ ఆ దేవదేవుని యొక్క భక్తియుత సేవ అని చెప్తూ ఉంటుంది. సో కాబట్టి అందరూ కూడా అవగాహన చేసుకొని అధ్యయనం చేయవలసినటువంటి గ్రంథం, పవిత్రమైనటువంటి గ్రంథము ఆ కృష్ణ భగవానుల చేత ఉపదేశితమైనటువంటి భగవద్గీత. అలాగే ఒకే ఒక్క ఆరాధించేటువంటి ప్రభువు కృష్ణ భగవానుల వారు. ఇక ఒకే ఒక్క మంత్రము, ఆ మహామంత్రం హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అనేటువంటి ఆయన యొక్క పవిత్ర నామాలు అని చెప్తూ ఉంటారు. ఇక ఆయన యొక్క భక్తియుత సేవలో ఉండడమే ఒకే ఒక్క సేవ అని చెప్తూ ఉంటుంటారు. సో ఇక ఈరోజు భగవద్గీతలోని మొదటి అధ్యాయము చూసినట్లయితే, భగవద్గీత యథాతథము ఇస్కాన్ సంస్థ ద్వారా ప్రచురితమైనటువంటి భగవద్గీత యథాతథంలోని మొదటి అధ్యాయం చూసినట్లయితే, ప్రథమాధ్యాయము అర్జున విషాద యోగము. దీనినే కురుక్షేత్ర రణరంగంలో సైనిక పరిశీలనము అని చెప్పడం జరుగుతుంది. సో ఈ అధ్యాయము మొత్తం కూడా ఆ కురుక్షేత్ర రణరంగంలో సైనికుల యొక్క పరిశీలనం. సైనికులు ఎలా యుద్ధం ప్రారంభమైంది, యుద్ధ సన్నాహాలు ఏ విధంగా ప్రారంభమైనవి, వారిని చూసిన తర్వాత అర్జునుడిలో కలిగినటువంటి భావనలు అనేటువంటిది ఈ అధ్యాయంలో వివరించడం జరుగుతుంది. సో అంటే అక్కడ ఆ యుద్ధం చేయడానికి వచ్చి వారందరినీ చూసిన తర్వాత అర్జునుడిలో కలిగినటువంటి ఆ భావన, విషాద భావన ద్వారా ఈ అధ్యాయాన్ని అర్జున విషాద యోగము, అలాగే కురుక్షేత్ర రణరంగంలో సైనిక పరిశీలనము అనేటువంటి మరొక పేరు కూడా ఈ అధ్యాయానికి ఉంది. ఎందుకంటే ఈ అధ్యాయం అంతా కూడా ఆ సైనికులు ఎవరెవరున్నారు, ఏంటి, ఎలా కూర్చబడింది అనేటువంటి అంశాలు వివరించడం జరుగుతుంది ఈ అధ్యాయం. సో కనుకనే దీనికి కురుక్షేత్ర రణరంగంలో సైనిక పరిశీలనము, అలాగే అర్జున విషాద యోగము అనేటువంటి పేరున్నటువంటి ఈ అధ్యాయం. సో ఈ అధ్యాయంలోని అంటే ఈ అధ్యాయాన్ని మనం ముందుగా ప్రారంభించే ముందుగా ప్రార్థన. మొదటిగా గురు ప్రణామం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజన శలాకయ చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధాకృష్ణ పాదాన్ సహగణ లలిత శ్రీ విశాఖాన్వితాంశ. కృష్ణ ప్రణామం. హే కృష్ణ కరుణా సింధో దీన బంధు జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. శ్రీ రాధా ప్రణామం. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. వైష్ణవ ప్రణామం. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. శ్రీల ప్రభుపాద ప్రణత్. నమా ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి ఇతి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణి. పంచతత్వ మంత్రం. మహామంత్రాన్ని పఠించే ముందుగా 108 సార్లు ఆ మహామంత్రాన్ని జపించే ముందుగా ఈ పంచతత్వ మంత్రాన్ని
చెప్తారు. ఒకసారి చెప్పండి. జై శ్రీకృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. మహామంత్రం. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే, హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ అండి. సో ఈ అధ్యాయంలోని మొదటి శ్లోకము ఇది ఆ ధృతరాష్ట్రుని యొక్క విచారణ ద్వారా, అంటే ఆ కురుక్షేత్ర రణరంగంలో యుద్ధం చేయడానికి వచ్చినటువంటి ఆ ధృతరాష్ట్రుని యొక్క పుత్రులు కౌరవులు, అలాగే పాండురాజు యొక్క కుమారులైనటువంటి పాండవులు, వారు యుద్ధం సన్నద్ధమై అక్కడికి వచ్చిన తర్వాత ఈ ధృతరాష్ట్రుడు పుట్టు గుడ్డివాడు కనుక అంతఃపురంలోనే ఉంటాడు, ఆ యుద్ధ క్షేత్రం దగ్గరికి రాడు కనుక తన యొక్క అంటే తనకి కార్యదర్శిగా, వ్యక్తిగత కార్యదర్శిగాను రథసారథిగా ఉండేటువంటి సంజయుడిని అడుగుతూ ఉంటుంటాడు అక్కడ ఏం జరుగుతుంది. ఇక్కడ ఏంటంటే సంజయుడికి ఎక్కడో సుదూర ప్రాంతాలలో, ఇట్లా ఎలాగైతే మనం దూరదర్శన్లో చూస్తే ఎక్కడో విషయాలను మనం చూస్తూ ఉండేవి, ఆ విధంగా ఆయనకి తన యొక్క గురువు గారైనటువంటి వ్యాసుడి యొక్క అనుగ్రహం ద్వారా ఎక్కడో జరిగినటువంటి విషయాలన్నీ కూడా ఏ సమయంలోనైనా ఎటువంటి అలసట లేకుండా అన్ని విషయాలను కూడా యథాతథంగా తెలుసుకొని చెప్పగా, అంటే ఆ కురుక్షేత్రంలో జరిగేటువంటి విషయాలన్నిటినీ కూడా ఎప్పుడు ఏం జరుగుతుందో అన్ని విషయాలను కూడా దగ్గరగా ఉండి చూసినట్లుగా చెప్పగలిగేటువంటి ఒక కృప ఆయన యొక్క గురువు ద్వారా పొందుతాడు సంజయుడు. ఆయన కూడా సంజయుడు మంచి భక్తుడు, కృష్ణ భక్తుడు. సో ఆయనకి ఆ దూరదృష్టి ఉంటుంది. తద్వారా ఆయన అక్కడ జరిగేటువంటి విషయాలన్నీ కూడా ధృతరాష్ట్రుడికి చెప్తూ ఉంటాడు. సో ఇక ధృతరాష్ట్రుడి యొక్క విచారణ ద్వారా ఈ అధ్యాయం ప్రారంభమవుతుంది. మొదటి శ్లోకం. ధృతరాష్ట్ర ఉవాచ ధర్మక్షేత్రే కురుక్షేత్రే సమవేతాయుయుత్సవః మామకా పాండవాచ్చైవ కిమ కుర్వత సంజయ. సో ధృతరాష్ట్రుడు పలుకుతున్నాడు ఈ విధంగా. ధృతరాష్ట్ర ఉవాచ, ఉవాచ అంటే పలకడం, అడుగుతున్నాడు. ఏమని ధృతరాష్ట్రుడు అడుగుతున్నాడు, ఇక్కడ పలుకుతున్నాడంటే, ఓ సంజయ, ధర్మక్షేత్రమైన కురుక్షేత్రంలో నా పుత్రులు మరియు పాండుపుత్రులు యుద్ధానికి సన్నద్ధమై సమావేశమైన తరువాత ఏమి చేస్తున్నారు? సో ఇక్కడ ధృతరాష్ట్రుడికి తన పుత్రుల యొక్క ఆ విజయం పైన కొంత సందేహం. ఎందుకంటే అటువైపు సాక్షాత్తు కృష్ణ భగవానుల వారు, దేవాది దేవుడైనటువంటి కృష్ణ భగవానుల వారు పాండవుల వైపు ఉన్నాడు. అదేవిధంగా ఇంకొక ముఖ్యమైనటువంటి అంశం ఏంటంటే, ఆ యుద్ధం జరుగుతున్నటువంటి కురుక్షేత్రం అనేటువంటి ప్రదేశము ధర్మానికి నిలయమైనటువంటి ఒక తీర్థ ప్రాంతము అని చెప్తారు. అది వేదాల కాలం నుండే కూడా ఒక పుణ్యభూమిగా చెప్పబడినటువంటి కురుక్షేత్రం ఇప్పటికి కూడా మనం ఉంది అని చెప్పి భారతదేశంలో ఉన్నటువంటి ప్రదేశం. సో అటువంటి ఆ వేదాల కాలం నుండే గొప్ప యజ్ఞ దేవతల సహితము యజ్ఞయాగాదులు చేసినటువంటి ప్రదేశము అదేని చెప్తారు. అటువంటి ఆ ప్రదేశంలోనికి ఎవరు ఎంతటి దుర్మార్గులు వెళ్ళినా ఆ ప్రదేశ స్థల ప్రభావం ద్వారా వాళ్ళంతా కూడా మంచిగా మారిపోతారు అని అంటారు. సో అటువంటి ఆ భావనతో ధృతరాష్ట్రుడు తన కుమారులు ఏవైనా సంధి చేసుకున్నారేమో అనేటువంటి ఒక భావనతోను, అలాగే ఇంకొకటి ముఖ్యమైనటువంటి అంశం ఏంటంటే, ఇక్కడ ధర్మం నిలయమైనటువంటి ఆ ప్రదేశంలో సాక్షాత్తు దేవదేవుడైనటువంటి కృష్ణ భగవానుల ఉండి ఆ అధర్మపరులైనటువంటి కౌరవులందరినీ కూడా కలుపు మొక్కలో ఏరివేసినట్లుగా వేరివేయగలిగినటువంటి. సో అందువలన ఆ ధృతరాష్ట్రుడు, ఓ సంజయ, ఆ ధర్మక్షేత్రమైనటువంటి కురుక్షేత్రంలో నా పుత్రులు అంటే ఆ దుర్యోధన దుశ్శాసనాలాదులు అయినటువంటి ఆ 100 వారి తరపున యుద్ధం చేయడానికి వచ్చినటువంటి వివిధ రాజులు, పాండుపుత్రులు తన తమ్ముడి యొక్క కుమారులు యుద్ధ సన్నద్ధమై సమావేశమైన తర్వాత ఏం చేస్తున్నారు అని అడుగుతుంది. ఏం చేస్తారు? యుద్ధం చేయడానికి వచ్చిన తర్వాత యుద్ధం ప్రారంభం. కానీ తనలో ఉండేటువంటి ఆతృత, తన పుత్రులు ఇంకా ఏమైనా గెలిచే అవకాశం ఉంది. ఎందుకంటే తన వైపు ఎప్పుడు కూడా యుద్ధంలో విజయం సాధించేటువంటి భీష్ముడు, ద్రోణాచార్యులు, కర్ణుడు వంటి వారి వల్ల తన పుత్రులకు ఏమైనా విజయ అవకాశం ఉందేమో అనేటువంటి ఒక
కొంత స్వార్థంతోనూ, అలాగే ధర్మక్షేత్ర ప్రభావంతో వారేమన్నా మారిపోతారనేటువంటి ఈ ఆతృతలతో అతడు ఏం జరుగుతుంది అని ఆయన విచారణ చేస్తాడు. ఆ తర్వాత ఇక అక్కడ జరిగేటువంటి విషయాలన్నీ కూడా సంజీవుడు చెప్పడము, అలాగే కృష్ణ భగవానుల వారు అర్జునులకు మధ్య జరిగేటువంటి సంవాదమే ఈ భగవద్గీత. ఈ ఒక శ్లోకంతోనే ఆ ధృతరాష్ట్రుడి విచారణతో ప్రారంభమవుతుంది. ఒకే ఒక శ్లోకం మాట్లాడుతుంది భగవద్గీత. ఇక ఈ 2వ శ్లోకం నుండి 11వ శ్లోకం వరకు కూడా ఆ దుర్యోధనుడు తనలో కలిగినటువంటి ఆందోళనను ఆ సైనికులను పరిశీలిస్తూ అక్కడ చెప్పడం జరుగుతుంది. ఎప్పుడైతే ధృతరాష్ట్రుడు సంజీవుడిని అడిగాడో, సంజీవుడు ఈ విధంగా చెప్తున్నాడు. సంజయ ఉవాచ దృష్ట్వా తు పాండువానీకం వ్యూఢం దుర్యోధనస్తదా ఆచార్యముపసంగమ్య రాజా వచనమబ్రవీత్. సో ఇక సంజయుడు పలుకుతున్నాడు. ఎందుకు ధృతరాష్ట్రుడు అడిగినటువంటి దానికి సమాధానంగా సంజయుడు ఈ విధంగా చెప్తున్నాడట. ఓ రాజా, అంటే ధృతరాష్ట్రుని సంబోధిస్తున్నాడు సంజయుడు. పాండు తనయుల చేత వ్యూహంగా ఏర్పాటు చేయబడిన సైన్యమును గాంచిన పిమ్మట దుర్యోధనుడు తన గురువు ద్రోణాచార్యుడి చెంతకు చేరి ఈ క్రింది విధంగా పలికెను. ఇక ఎప్పుడైతే పాండవులు యొక్క సైన్యాన్ని పరిశీలించాడో ఆ దుర్యోధనుడు తన గురువు గారైనటువంటి, అలాగే సర్వ సైన్యాధ్యక్షుడుగా ఉన్నటువంటి ఆ ద్రోణాచార్యుల దగ్గరికి వెళ్ళేసి అక్కడికి వెళ్ళి ఆ అడుగుతున్నాడు ఆయన. సో ఆ విషయాన్ని సంజయుడు ధృతరాష్ట్రుడితో చెప్తున్నాడు. ధృతరాష్ట్రుడు అంటున్నాడు, దుర్యోధనుడు ఈ విధంగా అంటున్నాడు. పశ్యైతాం పాండు పుత్రానాం ఆచార్య మహతిం చము వ్యూఢాం ద్రుపద పుత్రేణ తవ శిష్యేన ధీమత. సో ఆ దుర్యోధనుడు తన గురువైనటువంటి ద్రోణాచార్యుడి దగ్గరికి వెళ్ళి ఈ విధంగా అంటున్నాడట. ఓ గురువర్య, మీ ప్రియ శిష్యుడు అయిన ద్రుపద పుత్రుడిచే అత్యంత వ్యూహాత్మకంగా నిలుపబడిన ఈ పాండవుల మహాసైన్యాన్ని చూడుము. సో ఎప్పుడైతే ఆ పాండవుల సైన్యాన్ని చూశాడో ఆ దుర్యోధనుడు తన గురువు గారి దగ్గరికి వెళ్ళి ఆ గురువుతో, ఓ గురువు వర్య, మీ ప్రియ శిష్యుడు అయినటువంటి ద్రుపద పుత్రుడిచే అత్యంత వ్యూహాత్మకంగా నిలుపబడిన పాండవుల మహాసైన్యాన్ని చూడు. అంటే ఇక్కడ ఆ ద్రుపదుడి యొక్క కుమారుడైనటువంటి దృష్టద్యుమ్నుడు అనేటువంటి వాడు పాండవులకు మొదట సైన్యాధ్యక్షుడుగా ఉండి ఆ సైన్యాన్ని అంతా కూడా ఒక క్రమ పద్ధతిలో ఏర్పాటు చేశాడు యుద్ధ రంగంలో అని చెప్తారు. ఆ సైన్యాన్ని చూసిన తర్వాత ఈ దుర్యోధనుడు గురువైనటువంటి ద్రోణాచార్యుడి దగ్గరికి వెళ్ళి ఈ విధంగా అన్నాడు. మీ ప్రియ శిష్యుడైనటువంటి ద్రుపద పుత్రుడిచే, అంటే దృష్టద్యుమ్నుడి చేత వ్యూహాత్మకంగా నిలుపబడినటువంటి ఆ పాండవుల యొక్క మహాసైన్యాన్ని ఒకసారి చూడయ్యా అని చెప్తున్నాను. ఇక్కడ ఆ ఆ విధంగా మాట్లాడడంలో దుర్యోధనుడి కొంత రాజకీయ చాతురత ఉంది అని చెప్తారు. ఏంటంటే ఆ ద్రుపద పుత్రుడైనటువంటి దృష్టద్యుమ్నుడు ఆ ద్రోణాచార్యుని చంపడానికి వరం ద్వారా పొందినటువంటి వాడు. అయినా కూడా ఆ దృష్టద్యుమ్నుడు విద్యలు నేర్చుకోవడానికి ద్రోణాచార్యుడి దగ్గరికి వచ్చినప్పుడు ఆయనకి విద్యలు నేర్పుతూ తన దగ్గర ఉన్నటువంటి విద్యలన్నీ కూడా ద్రోణాచార్యుడు ఆ దృష్టద్యుమ్నునికి నేర్పాడు అని చెప్తారు. వాస్తవానికి ద్రుపదుడు ఆ ద్రోణాచార్యులు ఇద్దరు కూడా మొదట స్నేహితులుగా ఉండేవారట. కానీ ఏదో వారి మధ్య వచ్చినటువంటి గొడవ ద్వారా ఆ ద్రుపదుడు వరం, అంటే ఒక ఆ ద్రోణాచార్యుడిని హరించేటువంటి, అంటే చంపవేసేటువంటి ఒక కొడుకు తనకు కావాలని వరం పొందుతాడు. ఆ వరం ద్వారా పొందినటువంటి వాడే ఆ దృష్టద్యుమ్నుడు. అటువంటి వాడికి కూడా ఒక గురువు, అంటే ఒక ఉత్తమమైనటువంటి బ్రాహ్మణుడుగా ఉండేటువంటి ఆ గురువు ఆయనకు కూడా అంటే వాడు తనను చంపడానికి పుట్టినటువంటి వాడు అని తెలిసినా కూడా అన్ని విద్యలు, శిష్యుడిగా వచ్చినటువంటి వానికి విద్యలన్నీ కూడా నేర్పాడు. సో అలా నేర్పినందుకు ఇవాళ పాండవుల వైపున అతడు యుద్ధం చేయడానికి వచ్చాడు, నిన్ను చంపడానికి ఉన్నటువంటి వాడు. సో అటువంటి వాడు ఏర్పాటు చేసినటువంటి ఆ సైన్యాన్ని ఒకసారి చూడవయ్యా అని చెప్పి తన గురువుతో మాట్లాడాడు. ఇంకా చెప్తూ ఆయన ఆ పాండవుల యొక్క సైన్యాన్ని గురించి చెప్తున్నాడు. ఈ సైన్యమునందు
భీమార్జులతో సమానంగా యుద్ధం చేయగల సూర్యులైనటువంటి ధనుర్ధరులు పెక్కురుగలరు. యుయుధామనుడు, విరాటుడు, ద్రుపదుడు మొదలగు వారు అటువంటి మహాయోధులు. సో ఇంకా ఆ పాండవులు ఆ దృష్టద్యుమ్నుడే కాకుండా ఇంకా చెప్తున్నాడు. ఆ పాండవుల యొక్క సైన్యంలో భీమార్జునులతో సమానంగా యుద్ధం చేయగలిగేటువంటి మహాధనుర్ధరులు ఇంకా చాలా మంది ఉన్నారయ్యా. అటువంటి వారిలో కొంతమంది పేర్లు చెప్తాను విను. యుయుధానుడు ఉన్నాడు, విరాటుడు ఉన్నాడు, ద్రుపదుడు వంటి మహాయోధులు ఎంతో మంది ఆ పాండవుల యొక్క సైన్యంలో ఉన్నారు అని చెప్తున్నాడు. ఇంకా చెప్తున్నాడు. దృష్టకేతువు, చేకితాండు, కాశీరాజు, పురజిత్తు, కుంతిభోజుడు, చైద్యుడు వంటి శూరులైన మహాయోధులు అటువైపు ఉన్నారయ్యా అంటూ ఆ ఇక్కడ మనం ఇంతకుముందు కూడా చెప్పుకున్నాం. ఈ ప్రపంచంలో అంటే అక్కడ భూమండలంపై ఉన్నటువంటి వారిలో అందరూ కూడా ఏదో ఒక పక్షాన యుద్ధం చేయడానికి వచ్చారు. అలా వచ్చినటువంటి వారిలో ఇక్కడ చెప్పుకున్నటువంటి మహాయోధులు కొంతమంది ఆ పాండవుల వైపు యుద్ధం చేయడానికి వచ్చారు. సో వారి పేర్లు ఇక్కడ దుర్యోధనుడు తన గురువుకి చెప్తూ ఉన్నాడు. ఇంకా చెప్తున్నాడు ఆయన, పరాక్రమవంతులైనటువంటి యుధామన్యుడున్నాడు, శక్తిశాలి అయిన ఉత్తమౌజుడు ఉన్నాడు, సుభద్రాతనయుడు అభిమన్యుడున్నాడు, అలాగే ద్రౌపది కుమారులు కూడా ఉన్నారు. వీరందరూ కూడా మహావీరులే. ఆ ఉప పాండవులు అని చెప్తారు. అంటే ద్రౌపదికి పాండవుల ద్వారా పుట్టినటువంటి 5గురిని ఉప పాండవులు అని చెప్తారు. వారందరూ కూడా చెప్తూ ఇక్కడ ఆ పాండవుల యొక్క సైన్యాన్ని వర్ణిస్తున్నాడు దుర్యోధనుడు తన గురువుతో చెప్తూ ఉన్నాడు. ఆ ద్రౌపది కుమారులు ఉప పాండవులు అని చెప్పేటువంటి వారిలో ప్రతివింధ్యుడు అంటారు, ధర్మరాజు యొక్క పుత్రుడు, శృతసోముడు భీముని యొక్క పుత్రుడు, శృతకర్ముడు అర్జునుడి యొక్క పుత్రుడు, శతానికుడు నలుని కుమారుడు, శృతసేనుడు సహదేవుని పుత్రుడు అని చెప్తారు ఉప పాండవులు 5. ఇంకా ఆయన చెప్తూ ఉన్నాడు, అస్మాకం తు విశిష్టాయే తాన్ని బోధద్విజోత్తమ నాయికా మమ సైన్యస్య సజ్ఞార్థం తాన్ బ్రవీమితే. ఓ బ్రాహ్మణోత్తమ, నా సేనా బలమును నడుపుటకై ప్రత్యేకంగా యోగ్యులైనటువంటి నాయకుల గురించి మీ కొరకై నేను తెలియజేసేదను అని ఇప్పటి వరకు కూడా పాండవుల యొక్క సైన్యాన్ని ఆ దుర్యోధనుడు తెలియచేశాడు. ఇప్పుడు ఆ దుర్యోధనుడి వైపు ఉన్నటువంటి ఆ సైన్యమును గురించి చెప్తాను విను అంటూ ఆ దుర్యోధనుడు తన గురువుతో ద్రోణాచార్యులతో ఆయన చెప్తున్నాడు. భవాన్ భీష్మచ్చ కర్ణచ్చ సమితింజయః అశ్వత్థామ వికర్ణచ్చ సౌమదత్తిస్తతైవ చ. యుద్ధమునందు ఎల్లప్పుడూ విజయమును సాధించు మీరు, తన గురువు అయినటువంటి ద్రోణాచార్యుడి గురించి చెప్తున్నాడు. అలాగే మీరున్నారు, భీష్ముడు, కర్ణుడు, కృపుడు, అశ్వత్థామ, వికర్ణుడు మరియు సోమదత్తుని తనయుడైనటువంటి భూరిశ్రవుడు వంటి వారు మన సైన్యమునందు ఉన్నారు అని తన సైన్యం గురించి కూడా ఆయన పరిచయం చేస్తూ ఉన్నారు. ఇంకా అంటున్నాడు ఆయన, నా కొరకు తమ జీవితాలను త్యాగం చేయుటకు సిద్ధపడి ఉన్న వీరులు ఇంకా పలువురు ఉన్నారు. వారందరూ కూడా పలు విధములైన ఆయుధములను దాల్చిన వారు మరియు యుద్ధ నిపుణతను కలిగిన వారు అయి ఉన్నారు అని వారి గురించి తన సైన్యంలో ఉండేటువంటి వారి గురించి చెప్తూ ఉన్నారు. చూడండి, ఇక్కడ దుర్యోధనుడు ఆ విధంగా తన వైపు ఉన్నటువంటి గొప్పవారిని గురించి చెప్పి ఇంకా అంటున్నాడు. చూడండి ఇక్కడ, అంటే నా కొరకు తమ జీవితాలను త్యాగం చేయడం అంటే చూడండి, ఇక్కడ వారు పోయినా పర్వాలేదు, నాకు యుద్ధం చేసి యుద్ధంలో రాజ్యం కావాలి అనేటువంటి భావనతో ఉండేటువంటి ఆ దుర్యోధనుడి యొక్క బుద్ధి తెలుస్తుంది. ఇక్కడ ఏమంటున్నాడో చూడండి, ఆయన నా కొరకు తమ జీవితాలను త్యాగం చేయుటకు సిద్ధపడి ఉన్నటువంటి వీరులు ఇంకా అనేక మంది ఉన్నారు. వారందరూ కూడా పలు విధములైన ఆయుధాలను దాల్చిన వారు మరియు యుద్ధ నిపుణులు కలిగి ఉన్నవారు అని చెప్తున్నాడు. ఇంకా చెప్తున్నాడు ఆయన, అంటున్నాడు. అలా చెప్పిన తర్వాత గంభీరాన్ని ప్రదర్శిస్తూ మన సైన్య బలము లెక్కింపలేనిదిగా ఉన్నది మరియు మనము పితామహుడైనటువంటి భీష్మునిచే సంపూర్ణంగా రక్షింపబడుతున్నాము. కానీ భీమునిచే జాగ్రత్తతో రక్షింపబడుతున్న పాండవ సైన్యము పరిమితంగా ఉంది. మొత్తము ఆ కురుక్షేత్ర రణరంగంలో 18 అక్షౌహిణుల సైన్యము యుద్ధంలో పాల్గొన్నది అని చెప్తారు. 11 అక్షౌహిణుల సైన్యమేమో కౌరవుల వైపు ఉంది, 7 అక్షౌహిణుల
సైన్యమేమో పాండవుల వైపు ఉంది అని చెప్తారు. అందుకే ఆయనది ఎక్కువగా ఉంది. 11 అక్షౌహిణులు అంటే 4 అక్షౌహిణుల సైన్యం ఎక్కువగా ఉంది కనుక ఆయన మన సైన్య బలము లెక్కలేని అంటే లెక్కింప వీల్లేనిదిగా ఉంది అని చెప్తున్నాడు. అంటే ఎక్కువగా ఉంది ఆయన. పాండవుల కంటే కూడా కౌరవుల వైపు ఉన్నటువంటి సైనికులు ఎక్కువగా ఉన్నారు. 7 అక్షౌహిణుల 4 అక్షౌహిణుల సైన్యం ఎక్కువగా ఉంది. అందుకే ఆయన అంటున్నాడు. సో మన సైన్యము చాలా ఎక్కువగా ఉంది. భీముడి చేత రక్షింపబడుతున్నటువంటి పాండవుల యొక్క సైన్యము పరిమితంగా ఉంది అని చెప్తుంది. ఇంకా చెప్తున్నాడు. అలా చెప్పి కావున కౌరవ సేన నాయకులందరికీ మీ మీ వ్యూహస్థానాలను పరిరక్షిస్తూ భీష్మ పితామహుడికి పూర్తి సహకారము అందించమని పిలుపునిస్తున్నాను. ఎందుకంటే ఆ సైన్యానికి బలంగా ఉండేటువంటి వాడు భీష్ముడు. సో ఆ భీష్ముడిని అందరూ కూడా వ్యూహాత్మ స్థానాలలో ఉండి ఆ భీష్మ పితామహుడిని పూర్తిగా సహకారం మనం అందించాలి అని అందరికీ కూడా ఆ సైన్యాన్ని వర్ణిస్తూ వారి వారి యొక్క బాధ్యతల గురించి, ఆ రాజకీయ చతురత, ఆ వ్యూహాత్మకం గురించి చెప్తూ ఉన్నాడు ఆయన. చెప్పి మీరు మీ స్థానాలలో జాగ్రత్తగా ఉండండి, యుద్ధానికి సన్నద్ధంగా ఉండండి అని ఆ దుర్యోధనుడు తన సైన్యానికి అలాగే ఆ గురువుకి విషయాన్ని చెప్తున్నాడు. సో ఆ విధంగా ఆ సైనిక విషయాల గురించి చెప్పిన తర్వాత ఇక యుద్ధ సన్నాహములుగా యుద్ధ ప్రారంభ శంఖనాదాలను పూరించడం జరుగుతుంది. సో ఇక ఎప్పుడైతే ఆయన ఆ విధంగా ఉన్నాడో అప్పుడు ఆ భీష్ముడు ఆ కురువంశంలో ఉండేటువంటి మహాపరాక్రమవంతుడు వృద్ధ పితామహుడు అయినటువంటి భీష్ముడు దుర్యోధనుడికి సంతోషం కలిగేలా సింహగర్జన వంటి ధ్వని కలిగేనట్లుగా తన శంఖాన్ని పెద్ద శబ్దంతో పూరించాడు అని చెప్తుంది. సో ఎప్పుడైతే ఆ దుర్యోధనుడు తన గురువు గారితో తన సైన్యాలు అది చెప్పి మీరు ఇక మనకి రక్షణగా ఉండేటువంటి ఆ భీష్మ పితామహుడికి యొక్క వివిధ స్థానాలలో మీరు ఉండి ఆయనకి సహకరించండి అని ఎప్పుడైతే చెప్పాడో ఆ విధంగా చెప్పిన తర్వాత చెప్తున్నటువంటి ఆ విని ఆ కురు వంశస్థులో మహాపరాక్రమవంతుడు మరియు వృద్ధ పితామహుడు అయినటువంటి ఆ భీష్ముడు తన యొక్క ఆ శంఖాన్ని పెద్ద శబ్దంతో పూరించాడు. అలా పూరించినటువంటి ఆ శబ్దానికి అంటే సింహం గర్జిస్తే ఎంతటి శబ్దం వస్తుందో అంతటి ధ్వని కలిగిన లాగా ఆ భీష్ముడు తన యొక్క శంఖాన్ని పూరించాడట. సో అది యుద్ధ ప్రారంభ సంకేతంగా సూచించబడేటువంటి అంశము అని చెప్తారు. ఇంకా చెప్తున్నారు. తత శంకాచ భేర్యచ్చ పనవానక గోముఖాః సహ శైవాభ్య హన్యంత స శబ్దస్తుములో భవత్. సో అని చెప్తున్నారు ఇంకా. సో ఎప్పుడైతే ఆ భీష్మ పితామహుడు తన యొక్క శంఖాన్ని పూరించాడో పిమ్మట శంఖములు వివిధములైనటువంటి వాద్యాలు, భేరులు, శృంగములు అన్నీ కూడా ఒక్కసారిగా మ్రోగించబడ్డాయి. ఎప్పుడైతే భీష్ముడు తన శంఖాన్ని పూరించాడో అటు కౌరవుల వైపు ఉన్నటువంటి వారందరూ కూడా వారి వారి యొక్క ఆ శంఖాలని, వాద్యాలు, బేరాలు, శృంగాలు అన్నింటినీ కూడా ఒక్కసారిగా మ్రోగించడం జరిగిందని చెప్తున్నారు. అలా మోగించడం ద్వారా ఒక సంఘటితమైనటువంటి ధ్వని ఉత్పన్నమై అది మిక్కిలి భీకరంగా ఉందట. ఇక ఎప్పుడైతే కౌరవుల వైపు నుండి ఆ విధంగా శంఖనాదాలు యుద్ధ ప్రారంభ శంఖనాదాలు వచ్చాయో ఇటువైపు పాండవుల వైపు నుండి కూడా శంఖనాదాలు ప్రారంభమయ్యాయని చెప్తారు. తత శ్వేతర్హైర్యుక్తే మహతి స్యాధం స్యందనే స్థితౌ మాధవ పాండవ చైవ దివ్యౌ శంకౌ ప్రదద్మతుః. సో చెప్తున్నారు. ఎప్పుడైతే పాండవులు అంటే కౌరవుల వైపు నుండి యుద్ధ ప్రారంభ శంఖనాదాలు వారందరూ ఊదారో అదే సమయంలో తెల్లని గుర్రాలతో కూడిన మహారథంలో కూర్చున్న కృష్ణుడు మరియు పాండుకుమారుడు అయినటువంటి అర్జునుడు కూడా వారి వారి యొక్క దివ్యమైనటువంటి శంఖాలను పూరించారు అని చెప్తున్నారు. సో ఇంకా చెప్తున్నారు అక్కడ పాంచజన్యం ఋషికేశో దేవదత్తం ధనంజయః పౌండ్రం దద్మౌ మహాశంకం భీమ కర్మ కృపోదరః. సో ఋషికేశుడు అయినటువంటి ఆ కృష్ణ భగవాను ఇక్కడ ఋషికేశుడు అని పిలవడం జరుగుతుంది. ఆ ఋషికేశుడు అయినటువంటి కృష్ణ భగవానుల వారు
పాంచజన్యము అనేటువంటి శంఖాన్ని పూరించాడట. అర్జునుడేమో దేవదత్తము అనేటువంటి శంఖాన్ని పూరించాడట. ఇక గొప్పగా భుజించేవాడు అయినటువంటి, అలాగే అత్యంత కష్టమైనటువంటి పనులు కూడా చేయగలిగేటువంటి వాడు, బలవంతుడు, మహా పరాక్రమవంతుడు అయినటువంటి ఆ భీముడు పౌండ్రము అనేటువంటి బ్రహ్మాండమైనటువంటి శంఖాన్ని పూరించాడు అని చెప్తుంది. సో ఇంకా చెప్తూ ఆ యుధిష్ఠర మహారాజు అంటే ధర్మరాజు అనంత విజయాన్ని పూరించాడు. అలాగే నకుల సహదేవులేమో సుఘోష మణిపుష్పకము అనేటువంటి శంఖాలను పూరించారు. ఓ రాజా, గొప్ప వెలుకాడైనటువంటి కాశీరాజు, యోధుడైనటువంటి శిఖండి, దృష్టద్యుమ్నుడు, విరాటుడు, సాత్యకి, ద్రుపదుడు, ఉప పాండవులు, అభిమన్యుడు తమ తమ శంఖాలను అన్ని వైపుల నుండి ఒక క్రమ పద్ధతిలో ఊదారు అని చెప్తున్నారు. ఆ సంజయుడు అక్కడ జరిగేటువంటి విషయాలను చెప్తూ ఇంకా చెప్తున్నారు. ఆ శంఖధ్వని ఇక్కడ సఘోషో దార్తారాష్ట్రాణం హృదయాన్ని వ్యదారయత్ నభచ్చ పృథివీం చైవ తుములోభ్యనునాదయన్. ఆ శంఖధ్వనులు ఎలా ఉన్నాయంటే భూమి ఆకాశాలను దత్తరిల్లజేస్తూ ఆ కౌరవుల యొక్క హృదయాలను బద్దలు చేశాయ్యా. అంటే నీ కుమారుల ధృతరాష్ట్రుడి యొక్క పుత్రుల యొక్క హృదయాలన్నీ కూడా బద్దలు చేసే విధంగా ఆ పాండవుల యొక్క శంఖధ్వనులు ఆ విధంగా వచ్చాయ్యా. భూమి ఆకాశాలను దత్తరింపజేస్తూ నీ కుమారుల యొక్క హృదయాలను కూడా బద్దలు చేసే విధంగా ఆ పాండవుల వైపు నుండి శంఖనాదాలు వస్తున్నాయి అని చెప్తున్నాడు. ఇంకా చెప్తున్నాడు, ఓ రాజా, అప్పుడు పాండుసుతుడైన అర్జునుడు జెండాపై హనుమంతుని చిహ్నంగా కలిగి ఉన్న రథంలో గాంధీవము ఎత్తిపట్టి యుద్ధ సన్నద్ధులై ఉన్న దుర్యోధనాదులను చూసి శ్రీకృష్ణుడితో ఇలా అన్నాడు అని చెప్తున్నాడు. సో ఇక్కడ ఎప్పుడైతే వీరు కూడా శంఖనాదాలను పూరించిన తర్వాత ఆ అర్జునుడు ఇక ఆ రథం గురించి పోలుస్తున్నాడు. జెండాపై హనుమంతుని చిహ్నంగా కలిగి ఉన్నటువంటి రథంలో తన యొక్క గాంధీవాన్ని ఎత్తుపట్టి యుద్ధానికి సన్నద్ధమై ఆ దుర్యోధనాదులందరినీ చూసిన తర్వాత అర్జునుడు ఇలా మాట్లాడుతున్నాడయ్యా కృష్ణ భగవానులతో అని చెప్తున్నాడు. అలాగే ఇక్కడ పాండవుల వైపు ఉండేటువంటి విజయ సంకేతాలు చెప్తున్నారు. ఒకటి ఆ ధర్మ నిలయం, ధర్మక్షేత్రమైనటువంటి కురుక్షేత్ర ప్రదేశం. అలాగే భగవంతుడు పాండవుల వైపు ఉన్నాడు. అలాగే వారు పూరించినటువంటి శంఖాలన్నీ కూడా దివ్య శంఖాలు అని చెప్తారు. అలాగే త్రేతాయుగంలో శ్రీరామచంద్రుడికి విజయం చేకూర్చిపెట్టినటువంటి ఆ హనుమంతుడు ఈ పాండవుల వైపు ఉన్నాడు, జెండాపై చిహ్నంగా ఉన్నాడు అని చెప్తారు. అలాగే ఆ లక్ష్మీదేవి, సాక్షాత్ కృష్ణ భగవానుల వారి భార్య అయినటువంటి లక్ష్మీదేవి ఎప్పుడు కూడా ఆయనతోనే ఉంటుంది. అలాగే అర్జునుడికి ఇచ్చినటువంటి ఆ రథం అగ్నిదేవుడు ఇచ్చినటువంటి రథం అని చెప్తారు. అవన్నీ కూడా పాండవులు విజయాన్ని సాధించడానికి అవకాశాలుగా ఉన్నటువంటి అంశాలుగా చెప్పబడుతూ ఉంటాయి. సో ఇవి మనం ఆయనకి ఇవ్వబడినటువంటి ఆ రథము, లక్ష్మీదేవి, తర్వాత ప్రదేశము, హనుమంతుడు, శంఖాలు, దివ్యమైనటువంటి శంఖాలు, ఆ అగ్నిదేవుడు ఇచ్చినటువంటి రథము, అలాగే ఆ కౌరవుల యొక్క హృదయాలు బద్దలవడము అని చెప్తూ. సో ఇక ఈ విధంగా అర్జునుడు మాట్లాడుతూ ఉన్నాడు అన్నారు కదా. అర్జునుడు అంటున్నాడు, అర్జున ఉవాచ సేనయోరుభయోర్మధ్యే రథం స్థాపయ మే అచ్యుత యావదేతాన్ నిరీక్షేహం యోద్ధు కామాన్ నవస్థితాన్ కైర్మయా సహ యోధవ్యం అస్మిన్ రణసముద్యమే. సో అర్జునుడు ఈ విధంగా అంటున్నాడట, ఓ అచ్యుత, కృష్ణ భగవానుల వారిని ఇక్కడ అచ్యుత అని సంబోధించడం జరుగుతుంది. నా రథమును 2 సైన్యాల మధ్యలో నిలుపుము, తద్వారా ఈ మహాయుద్ధ రణరంగంలో నేనెవరెవరితో యుద్ధం చేయవలసి ఉన్నదో చూచు అవకాశం కలుగుతుంది. సో ఎందుకంటే ఆ యుద్ధం చేసేటప్పుడు అటువైపు ఉన్నటువంటి ఆ ఎదుట పక్షంలో ఉండేటువంటి వారిని ముందు అంచనా వేసుకోవడానికి వారందరినీ నేను ఒక్కసారి చూస్తాను, నేను ఎవరెవరితో యుద్ధం చేయాలి,
ఎటువంటి అస్త్రాలను నేను ఉపయోగించవలసి ఉంటుంది అనేటువంటి భావనతో నేను అందరిని కూడా ఒకసారి వాళ్ళందరినీ చూడాలయ్యా అని అడిగాడు. సో చెప్తూ ఇక మరలా సంజీవుడు చెప్తున్నాడు ఆ ధృతరాష్ట్రుడు. ఏవముక్తో హృషీకేశో గుడాకేశేన భారత సైనయోరుభయోర్मध्ये స్థాపయిత్వా రథోత్తమం భీష్మద్రోణ ప్రముఖతః సర్వేషాం చ మహీక్షితాం ఉవాచ పార్థ పశ్యైతాన్ సమవేతాన్ కురునితి. సో చెప్తున్నాడు ఆ సంజయుడు అక్కడ చెప్తున్నాడు, ఓ ధృతరాష్ట్ర మహారాజా, అర్జునుడి మాటలు ఆలకించిన శ్రీకృష్ణుడు 2 సేనల మధ్య భీష్మ ద్రోణులకు ఎదురుగా రథము ఆపి, పార్థ, ఇక్కడ చేరిన కౌరవ వంశీయులందరినీ చూడు అన్నాడు. సో ఎప్పుడైతే అర్జునుడు, నీవు 2 సైన్యాల మధ్య నా రథాన్ని ఆపితే అప్పుడు నేను వారిని ఎవరెవరితో యుద్ధం చేయవలసి ఉంది, ఎవరెవరు వచ్చి ఇక్కడ యుద్ధం చేయడానికి వచ్చారు, వాళ్ళందరినీ చూస్తానయ్యా నేను అన్నాడు కదా. సో అది చెప్తున్నాడు ఇక్కడ. అర్జునుడు మాటలను ఆలకించినటువంటి కృష్ణ భగవానుల వారు ఆ 2 సేనల మధ్య ముఖ్యంగా భీష్ముడు మరియు ద్రోణుడికి ఎదురుగా రథాన్ని ఆపాడట. ఆపి అప్పుడు అంటున్నాడట అర్జునుడితో, ఓ పార్థ, ఇక్కడ చేరినటువంటి కౌరవ వంశీయులందరినీ ఒకసారి నువ్వు చూడవయ్యా అని అన్నాడు అని చెప్తున్నాడు. ఇక ఎప్పుడైతే ఆ విధంగా అన్నాడో ఆ రథం ఆపి ఆ అర్జునుడు అక్కడ ఉన్నటువంటి ఆ 2 సైన్యాలలో కూడా ఉన్న తన తండ్రులను, తాతలను, గురువులను, మేనమామలను, సోదరులను, దాయాదులను, పుత్రులను, మనుములను, మిత్రులను, మామలను, ఇంకా ఎంతో మంది శ్రేయోభిలాషులందరినీ చూశాడు. అలా చూసినటువంటి అర్జునుడు ఇక ఈ విధంగా అంటున్నాడు, తాన్ సమీక్ష్యస కౌంతేయ సర్వాన్ బంధూనవస్థితాన్ కృపయా పరయావిష్టో విషీదన్ని దమబ్రవీత్. సో కుంతిపుత్రుడైనటువంటి అర్జునుడు అక్కడ ఉన్నటువంటి తన స్నేహితులు మరియు బంధువులను చూసినప్పుడు కరుణతో మునిగిపోయి ఇలా మాట్లాడుతున్నాడట. సో అక్కడ ఉండేటువంటి ఆ బంధువులను, గురువులను, పెద్దవాళ్ళందరినీ కూడా, తన యొక్క శ్రేయోభిలాషులను, మనవులను అందరినీ, తన బంధువులందరినీ, అక్కడ యుద్ధం చేతి జరుగుతుంది ఎవరికి, దాయాదులకు, అన్నదమ్ముల మధ్య జరిగేటువంటి యుద్ధం. సో కనుక 2 పక్షాల్లో కూడా అందరూ కూడా వారి యొక్క బంధువులే ఉంటారు. వారందరినీ చూసినటువంటి ఆ కుంతి కుమారుడైనటువంటి అర్జునుడు ఆ తన స్నేహితులను, బంధువులు వాళ్ళందరినీ చూసి ఆ కరుణతో మునిగిపోయాడట. మునిగిపోయి ఈ విధంగా మాట్లాడుతున్నాడు అని సంజయుడు ధృతరాష్ట్రుడితో చెప్తూ ఉన్నాడు. అర్జునుడు పలుకుతున్నాడట, ఓ కృష్ణ, యుద్ధాసక్తుల ఎదురుగా ఉన్న చుట్టాలను చూడగానే నా అవయవాలన్నీ తడబడుతూ ఉన్నాయి, నోరు ఎండిపోతూ ఉన్నది, శరీరము గగురుపాటుతో కంపిస్తూ ఉన్నది, గాంధీవం చేతిలో నుంచి జారిపోతుంది, దేహం మండుతున్నది, నిలబడడానికి కూడా శక్తి లేదు, నా మనసు తల్లడిల్లుతుందయ్యా అంటూ ఆ అర్జునుడు తనకు కలిగినటువంటి భావాలన్నింటినీ కూడా అర్జునుడు కృష్ణ భగవానులతో చెప్తున్నాడు. యుద్ధాసక్తులై ఎదురుగా ఉండేటువంటి చుట్టాలందరినీ చూడగానే, మా బంధువులందరినీ చూడగానే నా అవయవాలన్నీ కూడా తడబడిపోతున్నాయ్యా, నా నోరు ఎండిపోతూ ఉన్నది, శరీరం అంతా కూడా గగురుపాటుతో కంపిస్తూ ఉన్నది, నా గాంధీవం, నా ఏదైతే ధనస్సు ఏదైతే ఉందో అది నా చేతిలో నుంచి జారిపోతుంది, నా దేహం అంతా మండుతూ ఉన్నది, నేను నిలబడలేకుండా పోతున్నానయ్యా, నా మనసంతా కూడా తల్లడిల్లిపోతుంది అని ఆ కరుణతో నిండిపోయినటువంటి అర్జునుడు తనకు కలిగినటువంటి భావాలన్నీ కూడా మనకి ఇక్కడ స్ట్రెస్, తను కలిగినటువంటి స్ట్రెస్ ఏదైతే ఉందో ఆ స్ట్రెస్ ద్వారా ఆయన తనకు కలిగినటువంటి భావాలన్నీ చెప్తున్నాడు. ఏంది, అవయవాలన్నీ కంపించిపోతున్నాయని, నోరు ఎండిపోతుంది అని, దేహం మొత్తం కూడా కంపించిపోతుందని, ఎంట్రుకలు నిక్కబరుచుకుంటున్నాయని, చేతుల్లో ఉండేటువంటి వస్తువులు జారిపోతున్నాయని, చర్మం అంతా కూడా వేడెక్కుతుంది అని, నిలబడేటువంటి శక్తి కూడా లేదు అని, మనసంతా కూడా ఆందోళనతో నిండిపోయిందని, ఆ స్ట్రెస్ వల్ల కలిగినటువంటి భావాలన్నీ కూడా తను చెప్తున్నాడు. చెప్పి ఇలా అంటున్నాడట, నచ శ్రేయోను పశ్యామి హత్వా స్వజనమాహవే నకాంక్షే విజయం కృష్ణ నచ రాజ్యం సుఖాని చ. సో
ఆ విధంగా అర్జునుడు కృష్ణ భగవానుతో అంటున్నాడు, ఓ కృష్ణ, ఈ యుద్ధంలో నా వారిని చంపడం ద్వారా ఏ విధంగా శ్రేయస్సు కలుగుతుందో నేను తెలుసుకోలేకున్నాను. కావున తదుపరి విజయము కానీ, రాజ్యము కానీ, దాని వలన కలుగు సుఖాలు కానీ నాకు అక్కర్లేదయ్యా. నా బంధువులందరినీ, వీరందరినీ చంపుకోవడం ద్వారా పొందేటువంటి ఆ రాజ్యం కానీ, రాజ్య సుఖాలు గాని నాకు అక్కర్లేదయ్యా. ఎందుకంటే సాధారణంగా మనం ఏదైనా గొప్పగా సాధించినప్పుడు మన యొక్క విజయాలను అందరిని ఎవరితో పంచుకుంటాం? మన బంధువులతోనూ, మన యొక్క స్నేహితులతోనూ పంచుకోవడం జరుగుతుంది. మరి అటువంటి పరిస్థితులలో అందరూ కూడా యుద్ధంలో మరణించినట్లయితే, తద్వారా పొందేటువంటి దాంతో ఎటువంటి ఉపయోగం ఉంటుందయ్యా మాకు అని ఆ అర్జునుడు కృష్ణ భగవానుల వారిని అంటున్నాడు. సో వారందరినీ కూడా, మా వారందరినీ కూడా మేము యుద్ధంలో చంపుకోవడం ద్వారా మాకు ఏ విధమైనటువంటి శ్రేయస్సు ఉంటుందో నేను తెలుసుకోలేకుండా ఉన్నాను. ఆ విధంగా వారందరినీ చంపడం ద్వారా పొందినటువంటి విజయం కానీ, దానివల్ల వచ్చేటువంటి రాజ్యము, ఆ రాజ్యం వల్ల వచ్చే సుఖాలు, ఇవన్నీ కూడా మేము ఏం చేసుకోగలుగుతాం అయ్యా, అవేమీ మాకొద్దు అని అర్జునుడు తనలో కలిగినటువంటి భావాలన్నీ కూడా మోహమునికి గురి అయ్యి తనకు కలిగినటువంటి భావాలన్నీ కూడా చెప్తుంది. ఇంకా కూడా ఆయన ఏమంటున్నాడు, పాపమేవాశ్రయేదస్మాన్ హత్వైతాన్ ఆతతాయినః తస్మాన్నారాః వయం హంతుం దార్తరాష్ట్రాన్ స్వబంధవాన్ స్వజనం హి కథం హత్వా సుఖిన శ్యామ మాధవ. ఆయన అంటున్నాడు, ఇటువంటి దుర్మార్గులను చంపినచో, వారు ఎలాగో దుర్మార్గులే వారు, అటువంటి ఆ దుర్మార్గులను చంపినచో మాకు పాపమే కలుగును. కనుక ఆ ధృతరాష్ట్రుని పుత్రులను మరియు మా బంధువులను చంపట మాకు తగదు. ఓ మాధవ, సంబంధీకులను చంపటం వల్ల కలిగే లాభమేమి? మేము ఎలా సుఖంగా ఉండగలము? సో అందరూ బంధువులందరినీ చంపుకున్న తర్వాత మేము ఎవరు లేకుండా మేము ఆ పొందేటువంటి రాజ్యం కానీ, రాజ్య సుఖాలు కానీ మేము ఒక్కళమే ఎలా అనుభవించగలమయ్యా అని ఆ కృష్ణ భగవానుల వారిని అడుగుతూ ఇంకా అంటున్నాడు ఆయన. రాజ్యకాంక్ష పరులైన కౌరవులు వంశ నాశనం కానీ, మిత్రద్రోహం వల్ల కలిగే పాతకాన్ని గ్రహించలేకపోతున్నారు. సో వారికి రాజ్యం కావాలనేటువంటి భావనలో ఉండి, ఈ యుద్ధం వల్ల జరిగేటువంటి ఆ యుద్ధంలో పెద్దవారందరూ కూడా మరణించినట్లయితే వంశంలో పెద్దవాళ్ళు లేకపోతే వంశంలో కలిగేటువంటి అనర్థాలు వారు తెలుసుకోలేకుండా పోతున్నారు. అలాగే మిత్రద్రోహం కలుగుతుంది, అది కూడా తెలుసుకోలేకుండా పోతున్నారు. దాని వల్ల కలిగేటువంటి పాపాన్ని గురించి వారు గ్రహించలేకపోతున్నారయ్యా. కానీ ఓ జనార్దన, వంశక్షయం వల్ల కలిగే దోషాన్ని బాగా తెలిసిన మనమైనా ఆ పాపం నుండి ఎందుకు తప్పుకోకూడదు? సో వారికంటే తెలియదు, వారు దుర్మార్గులు, ఆ తెలియని పనులు చేస్తూ ఉన్నారు. వారికి రాజ్యం కావాలి అనేటువంటి భావనలోనే ఈ పనులన్నీ చేస్తున్నారు. కానీ వంశ నాశనం వల్ల జరిగేటువంటి ఆ పతనము వల్ల మనకి తెలుసు, ఆ పాపం ఏంటో తెలుసు కనుక, తెలిసిన మనమైనా ఎందుకు ఈ యుద్ధం చేయకుండా ఉండొద్దు అని అర్జునుడు తనకు కలిగినటువంటి భావాలన్నీ కూడా ఆ కృష్ణ భగవానుల వారితో అంటున్నాడు. ఇంకా చెప్తున్నాడు ఆయన కుటుంబ సాంప్రదాయాల గురించి. కుల క్షయే ప్రణశ్యంతి కుల ధర్మ సనాతనాః ధర్మే నష్టే కులం కృత్సనం అధర్మో బిభవత్యుత. ఆయన చెప్తున్నాడు, వంశ నాశనంతో ప్రాచీన కుల ధర్మాలు నశిస్తాయి. కుల ధర్మాలు నశించినప్పుడు వంశమంతటా అధర్మము అలుముకుంటుంది. అంటే ఇంట్లో పెద్దవాళ్ళు మంచి తెలిసినటువంటి పెద్దలు లేనప్పుడు, ఇక సక్రమంగా నడిపేటువంటి పెద్దలు లేకపోతే ఇంట్లో ఏ విధంగా ఉంటుందో తెలుసు. సో అదే చెప్తున్నాడు ఆయన. వంశ నాశనంతో ఆ ఆ ప్రాచీనమైనటువంటిగా సాంప్రదాయాలుగా వచ్చేటువంటి అవన్నీ కూడా నశించిపోతాయి కదా. అలా నశించడం వల్ల వంశాచారాలన్నీ కూడా పాడైపోతాయ్యా అని చెప్పి అర్జునుడి యొక్క భావన చెప్తుంది. సో ఆ విధంగా చెప్పి ఆయనలో కలిగినటువంటి ఆ అనిశ్చయమైనటువంటి స్థితిని చెప్తూ ఆయన చెప్తున్నాడు ఇక్కడ. యది మామ ప్రతీకార మశస్త్రం శస్త్రపానయః దార్త్ర రాష్ట్ర రణే హన్యు స్తన్మే క్షేమతరం భవేత్. సో ఆయన చెప్తూ ఇక అంటున్నాడు, నేను యుద్ధం చేయలేను, అలా నిరాయుధులను ప్రతీకారం చేయని వాడను అయినా నన్ను ఆయుధాలు ధరించిన ఆ దార్తరాష్ట్రులు నన్ను యుద్ధ భూమిలో వధిస్తే అది నాకు మంచిదే అవుతుంది. సో అని అంటే ఇక్కడ నేను యుద్ధం చెయ్యను, వారిని నేను ఎవరినూ చంపలేనయ్యా,
సో చేయను కాబట్టి నేను యుద్ధం చేయకుండా ఉండేటువంటి నిరాయుధుడు, నేను ఆయుధాలు పట్టి ఆయుధాలు పూనకుండా ఉన్నటువంటి నన్ను ఆయుధాలు ధరించినటువంటి ఆ కౌరవులు చంపినా పర్వాలేదు, అది నాకు మంచిదే అవుతుంది తప్ప నేను యుద్ధం చెయ్యను అనేటువంటి భావనలో తనలో కలిగినటువంటి ఆ విషాదాన్ని, తన మోహం ఆవరించిన తనలో కలిగినటువంటి ఆ భావాలన్నీ కూడా చెప్తూ అర్జునుడు ఆ విధంగా మాట్లాడుతున్నాడు. ఆ విధంగా మాట్లాడినటువంటి విషయాన్ని మరలా సంజయుడు ముగిస్తున్నాడు ఇట్లా. సో ఈ అధ్యాయాన్ని ఈ విధంగా సంజయ ఉవాచ ఏవముక్త్వార్జున సంఖ్యే రతోపస్తవుపవిశత్ విసృజ్య సచరం చాపం శోక సవిఘ్నమానసః. సంజయుడు ఈ విధంగా చెప్తున్నాడు. యుద్ధ భూమిలో అర్జునుడు ఇలా మాట్లాడి తన ధనుర్బాణాలను పక్కన పెట్టి మనసు దుఃఖంతో మునిగిపోగా రథములో కూర్చున్నాడయ్యా అని సంజయుడు ఆ ధృతరాష్ట్రుడితో చెప్తూ ఉన్నాడు అక్కడ జరిగేటువంటి అంశాలను. సో ఈ విధంగా ఈ అధ్యాయం ముగించబడింది. సో ఆయన ఇక అర్జునుడు తనకు కలిగినటువంటి భావాలన్నీ కూడా కృష్ణ భగవానుల వారితో చెప్పి ఆ యుద్ధ భూమిలో ఆ విధంగా మాట్లాడి తన దగ్గర ఉన్నటువంటి ఆ ధనుర్బాణాలన్నీ కూడా పక్కన పెట్టి మనస్సంతా కూడా దుఃఖంతో మునిగిపోగా ఆ రథంలో అలా కూర్చుండిపోయాడు అని చెప్తుంది. సో ఇది ఈ మొదటి అధ్యాయంలో ఆ సైనిక పరిశీలనము, అలాగే అర్జునుడిలో కలిగినటువంటి విషాదం. సో మొదటి అధ్యాయము జస్ట్ కురుక్షేత్ర పరిశీలనం మాత్రమే ఉంటుందండి. ఇక వాస్తవానికి భగవద్గీత కృష్ణ భగవానుల వారు మాట్లాడేటువంటిది రెండవ అధ్యాయం నుండే ప్రారంభమవుతుంది రేపటి ఈ అధ్యాయం నుండి.